기관지 염증을 잡고 깨끗하게 만들어줄 청기사만의 재료는 바로 이것입니다. 자, 이 세 가지 재료가 특히 단호박이 기관지 이거 연결을 못 해봤는데. 그렇죠. 네. 그러니까 하나 어떻게 도움이 되는지 확인을 해보겠습니다. 네, 이제 먼저 제가 기관지 건강에 있어서 가장 애정하는 식재료 호박에 대해서 설명을 드리도록 할게요. 호박. 이 한의학에서는 호박이 염증과 통증을 감소시키는 약재로 쓰이는데요. 이 염증을 잡는 효능이 기침과 가래에도 효과가 있어 옛 의서에도 숨이 차고 그득할 때 호박 꼭지를 잘라내 꿀을 넣고 뭉근하게 익혔다가 다음날 먹으라고 기록되어 있습니다. 호박이 당뇨에 좋다는 얘기도 들었는데 효능이 굉장히 많네요. 호박 뭐 붓기 빠지는데 뭐 그러잖아요. 그렇죠. 되게. 나도 많이 빠졌어요, 붓기가 이게. 글쎄요. 맞습니다. 이게 이용식 씨 같은 경우에 아마 조금 드시면은 도움이 많이 되실 것 같아요. 이제 앞서 배우셨듯이 비만할수록 기관지에 지방이 쌓이기 쉽고 이로 인해서 기침이나 가래, 천식의 위험도 높아지기 때문에 꼭 챙겨 드시면은 더욱 좋겠습니다. 그리고 호박은 기관지 염증을 해소하는 데 도움이 되는 항암, 항산화 성분인 베타카로틴이 풍부합니다. 왜 호박, 늙은 호박이고 큰 거 뭐 이런 거 쓰잖아요. 근데 단호박이 더 좋아서 가져오신 거예요? 아, 맞습니다. 이 단호박이 호박 중에서도 베타카로틴 함량이 특히 높기 때문에 오늘 준비해봤습니다. 단호박의 경우엔 100g당 4,783 마이크로그램의 베타캐로틴이 들어있고요. 그러면 이것은 늙은 호박보다는 11배 정도 많고 애호박보다는 15배 정도 많습니다. 그렇기 때문에 베타캐로틴 하면은 우선 단호박을 선택할 수밖에 없고요. 맛도 좋아요. 맛있어요. 이 베타캐로틴의 효능이 기관지 염증을 해소할 뿐만 아니라 폐 종양을 좀 막아주는 그런 역할도 하기 때문에 폐암 예방에도 이 베타캐로틴이 굉장히 중요한 역할을 하고요. 또 이 단호박에는 베타캐로틴만 있는 것이 아니라 이 친구가 하나 더 있어요. 베타크립토산틴이라는 성분이 함께 들어있기 때문에 기관지 건강뿐만 아니라 폐 건강까지 함께 챙길 수 있는 굉장히 우수한 식품입니다. 이 결명자는 이제 이름에서도 눈을 맑게 해준다는 뜻을 갖고 있을 만큼 눈에 좋다고 다들 알고 계시는데요. 이 최근 결명자는 한의학에서 알레르기에 과민한 천식 환자들의 면역 반응을 조절하고 염증 반응을 억제해 천식을 개선할 수 있는 재료로 아주 핫한 약재입니다. 이에 대한 효능을 확인한 동물 실험 내용을 준비해 왔는데요. 이 결명자 추출물을 투여한 쥐에서 알레르기 반응으로 천식이 유발된 기관지 점막의 염증, 그다음에 기관지가 건조해서 발생하는 염증 및 점막 부종, 그다음에 기관지 근육 경련이 완화됐고요. 뿐만 아니라 천식에서 흔히 발생하는 폐 손상도 억제했습니다. 그리고 도라지는 그래도 기관지하고 좀 연결이 많이 되죠. 예. 그래서 갖고 나오신 거죠? 네, 맞습니다. 한 가지 일화들이 좀 있는데요. 조선의 왕 중에 가장 오래 살고 오래 집권한 두 왕이 있죠. 바로 숙종과 영조인데요. 이 두 왕이 자주 섭취한 재료가 바로 도라지입니다. 특히 숙종은 보위 기간 중 매년 한 달이나 2달 넘게 감기와 기침을 앓고 결국에는 이로 인한 합병증으로 굉장히 고생을 했다고 기록되어 있는데요. 이 도라지는 숙종의 기침 처방에 빠지지 않는 중요한 재료였습니다. 이 영조 역시 심한 감기를 도라지죽으로 해소했다는 기록이 남아 있습니다. 이렇듯 도라지는 예로부터 지금까지 감기부터 급성기관지염, 폐렴, 천식 등 다양한 호흡기 질환을 치료하는 데 쓰이는 중요한 약재라 챙겨왔습니다. 기침, 가래를 먹게 하고 그리고 기관지를 튼튼하게 하는 이유, 바로 도라지의 사포닌 성분 때문입니다. 이 사포닌 성분은 기관지 점막의 점액 분비 조절을, 그리고 외부 염증 물질이 기관지에 달라붙지 않고 외부로 유출되는 것을 도와주는 역할을 하는데요. 뿐만 아니라 기관지 질환을 유발하는 세균에 대한 항진균 효과도 아주 뛰어난 것으로 알려져 있습니다. 도라지를 섭취했을 때 섭취하지 않은 경우보다 이 세균에 대한 항진균 효과가 70% 이상 높다는 연구 결과도 있습니다.
기관지 염증을 잡는 호박과 기관지 점막을 튼튼하게 해주는 결명자, 그리고 세균으로부터 기관지를 보호해주는 도라지, 이 세 가지 재료를 이용하여 청기사만 만드는 방법 알려드릴게요. 단호박 네. 같은 경우에는 반 통 정도 삶아서 반 통이 이만큼밖에 안 되나요? 아주 작은 단호박으로 준비를 하셨어요. 그게 이제 씨를 발라내고 아. 그다음에 겉껍질까지 같이 쓸 순 없어서 속살만 발라내면 요 정도 양이 됩니다. 저는 요즘에 단호박 쪄서 그냥 겉껍질까지 먹고 있어요. 껍질 좋다고 그래요. 네, 그냥 드실 껍질에 때는 페타케 껍질째 이렇게. 드셔도 상관은 없으신데요. 환을 할 때는? 환을 만들 때는 껍질이 들어가게 되면 이게 잘 뭉쳐지지가 않거든요. 네. 그래서 속살만 골라내면 이제 저 정도 되고 한 100g 정도 내외로 만들어지실 거예요. 그다음에 말린 도라지, 그다음에 볶은 결명자를 준비했습니다. 예. 마지막으로 이런 환을 만들 때 쓰이는 꿀 2큰술 준비했습니다. 우선 이제 믹서기에 볶은 결명자 40g과 네. 그냥 그째로 넣어요. 네. 아, 뭐 따로 복잡한 거 없고요. 네. 그다음에 말린 도라지 20g을 그대로 넣어주시고요. 그다음에 조금 큰 볼에다가 단호박 삶은 것을 옮겨 담고 이 갈아두신 가루를 같이 섞도록 하겠습니다. 마지막으로 한을 만들 때 뭉칠 수 있는 꿀 2큰술을 같이 첨가하도록 하겠습니다. 프리터가 얼마나 맛있어요. 한을 이렇게 만드는군요. 한눈에 살 때. 네. 뭉쳐져요. 궁금했어요. 그래서 이렇게 섞어진 재료를 손으로? 아, 네, 뭉쳐보도록 할게요. 그러면은 만 만드는. 뭉칠 수 있게 되네, 진짜. 네. 그래서 되게 부드러웠군요. 그러네. 딱딱하지가 않았어요. 아, 그래서 이렇게 반죽이 되면요. 보통 이제 양을 정확하게 가늠하기가 좀 힘드신 네. 경우가 많잖아요. 잘 모르시겠으면은 티스푼 하나 정도. 이렇게 떼어내서 환으로 동글동글 굴리셔서 만드시면 되세요. 네, 경단하듯이 이렇게 돌리시면 바로 예쁘게. 네. 이렇게 티스푼 하나 정도 하시면 한 5에서 6g 정도 나오게 됩니다. 씁쓸보다는 쌉싸리에 가까운. 쓰지는 않아요. 이거랑 결명자 차랑 같이 먹으면 커피 마시는 것보다 더 나은 것 같아요. 네. 고소해서 약간 흑임자가 들어간 듯한 느낌도 들어요. 맞아. 한국인들이 아주 좋아할 만한 그런 느낌의 맛이죠? 예. 이렇게 딱 세 알씩 주셨는데 이렇게 많이 먹으면 안 되나요? 딱 세 알만 먹어야 되나요? 아, 오늘 이제 만들어드린 청기사만의 경우에는 재료 자체의 독성은 없고 칼로리도 낮기 때문에 뭐 복용 시에는 특별히 주의하실 사항은 없으시고요. 하루에 한 3-4알 정도씩 식간에 따뜻한 차와 함께 챙겨 드시면 겨울철 호흡기를 튼튼하게 하는 데 도움을 받으실 수 있습니다. 이제 어린 아이들의 경우에는 성인 용량의 절반 정도인 하루 1-2알만 드시면 됩니다. 그리고 이렇게 만들었을 때 한 번에 다 드시지 마시고요. 한 번씩 냉동을 했다가 먹을 만큼 꺼내 해동해서 드시면 됩니다. 선생님, 이거 냉동실에 만약에 만들어 놓고 보관한다고 하면 얼마나 보관이 가능할까요? 제가 알려드린 대로 만드시게 되시면 청기사만이 한 30알 정도 나오게 됩니다. 하루 3알에서 4알 정도 복용하신다고 하실 때 한 열흘 정도 드실 수 있는 분량이거든요. 냉동실에 보관하실 때는 2주를 넘지 않도록 해주시면 됩니다. 또 보관하실 때 이 겉표면이 마르지 않게 종이 호일이나 비닐로 한번 덮어주시는 게 좋습니다. 우선 의자에 앉으신 뒤에 척추를 바로 세워 앉으시고요. 팔을 양 어깨 높이로 들어주세요. 그 다음에 이 손바닥이 내 몸과 90도가 되도록 보게 해주시고 날개뼈끼리 만나는 느낌을 갖도록 해주시는 게 중요합니다. 그 뒤로는 고개를 뒤로 젖혀서 숨을 입이 아니라 코로 들이마시고 내뱉을 거예요.
숨을 쉬어주시는데요. 4초 정도 들이쉬고 7초 정도 내뱉도록 할게요. 이렇게 3세트 진행하겠습니다. 요게 사실 이제 팔 관절이나 이런 게 최대한 좀 수직이 되시는 게 좋고요. 레이디 제인 씨 같은 경우에도 한쪽은 잘 되는데 여기를 더 날개뼈를 조여주세요. 여기 이제 뼈가 쫙 붙는 느낌으로 팔을 뒤쪽으로 붙여주시고 이렇게 펴주시면 되세요. 자, 먼저 숨을 4초간 들이쉬어 볼게요. 하나, 둘, 셋, 넷. 그 다음에 7초간 내뱉겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 네. 선생님, 근데 뱉을 때 7초가 네. 너무 길어요. 아, 네, 맞습니다. 이 뱉는 거를 더 오래 하는 이유가 또 따로 있어요. 이 천식 만성 기관지염으로 고생하시는 분 대부분은 숨을 들이마시는 건 잘 하시는데 이산화탄소를 배출하는 과정인 내뱉는 숨을 힘들어 하시는 경우가 많습니다. 그래서 의식적으로 내뱉는 숨을 더 길게 해서 약해진 능력을 강화시켜 주는 것입니다. 하루 40번 정도만 해도 즉각적으로 폐활량을 늘려주고요. 또 호흡근의 움직임 폭이 늘어났다는 이게 확인된 연구가 있습니다. 또 움직임이 불가능한 척수 손상 환자들한테도 이런 호흡 운동만 시켰을 뿐인데도 불구하고 폐활량이 67%나 증가된 게 확인이 됐어요. 기관지뿐만 아니라 폐기능까지 다 단단하게 만들어주고 호강시켜준 운동인 것 같습니다. 한번 제대로 3세트씩 진행을 해보도록 하겠습니다. 시작. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 다시 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 자, 이렇게 해서 호흡 운동 3세트가 모두 완성이 되었습니다. 우리가 원래는 의식하지 못할 때는 되게 얕게 들이마시고 얕게 뱉었는데 뭔가 크게 마시고 크게 뱉는 연습이 되다 보니까 뭔가 여기가 시원해졌어요. 네, 그리고 숨을 들이마실 때 의식적으로 폐를 좀 더 열어줘서 충분히 숨을 들여 마신다는 느낌으로 시행해 주시면 더 효과가 좋습니다. 기립근 쪽으로 힘이 많이 들어가서 등에 있는 배수혈들이 다 자극이 돼서 좋을 것 같고요. 이렇게 펼칠 때 방금 가슴을 활짝 여는 게 중요하다고 말씀하셨는데 가슴 앞쪽에 폐에 해당하는 경락이 지나갑니다. 이 가슴 쪽, 특히 팔과 이어지는 이 대흉근 쪽에 경계에 중부혈이랑 운문혈이라는 폐에 중요한 혈자리가 있는데 이 부분이 넓게 열리면서 호흡에 상당히 좀 깊게 들이마시고 폐 건강에도 많이 도움이 될 것이라 생각하고요. 또 이렇게 열고 나서 앞쪽으로 자꾸 숨을 쉬니까 갈비뼈 사이사이에 있는 호흡 보조근들이 다 골고루 영향을 받는 것 같아서 호흡기에도 좋고 폐에도 좋고 좋은 운동법인 것 같습니다. 주의사항은 있어야 될 것 같아요. 네, 이 특별한 주의사항은 없고요. 제일 중요한 게 코로 호흡을 들이마시고 내뱉고 하시는 연습을 해주셔야 됩니다. 그래야 이 운동 효과를 높이면서 폐가 충분히 움직일 수 있는 공간이 확보가 되고 호흡 능력은 물론 폐 기능까지 강화할 수 있게 됩니다. 그리고 마지막으로 꼭 당부드리고 싶은 말씀은 이걸 한 번만 하지 마시고요. 꾸준히 매일 하실 수 있도록 부탁드리겠습니다.